సో హలో ఫ్రెండ్స్, ఈరోజు మనం సిరి గణేష్ ఎంటర్ప్రైజెస్కి అయితే వచ్చేసినాము. సో మన మ్యామ్ వాళ్ళ దగ్గర ఏంటంటే ఎంబ్రాయిడరీ మిషన్స్, కంప్యూటర్ ఎంబ్రాయిడరీ మిషన్స్ అయితే అవైలబుల్ ఉంటాయి. సో మనతో మ్యామ్ ఉన్నారు. నమస్తే మేడం. నమస్తే అండి. సో ఈ వీడియోలో మాత్రం మనకి దీంట్లో ఎన్ని టైప్స్ అయితే ఉన్నాయి అండ్ వాటి ప్రైజెస్ ఏంది అండ్ వాటి ఫంక్షన్స్ కూడా చూపించడం అయితే జరుగుతుంది. సో లేట్ చేయకుండా వీడియో మాత్రం ఎండ్ వరకు చూసేయండి అండ్ ఛానల్కి సబ్స్క్రైబ్ చేసేయండి, పక్కన ఉన్న బెల్ ఐకాన్ మీద క్లిక్ చేసేయండి. సో మ్యామ్ మన స్టోర్ అడ్రస్ చెప్పేస్తారా? ఎస్ అండి, ఇది వచ్చేసి సికింద్రాబాద్ అల్వాల్ సాయినగర్ కాలనీ, యాక్సిస్ బ్యాంక్ స్ట్రీట్. యాక్సిస్ బ్యాంక్ మెయిన్ ఉంటుంది, అటు నుంచి స్ట్రైట్ లోపలికి వచ్చేస్తే మన షోరూమ్ అనేది కనిపిస్తుంది. సో ఫ్రెండ్స్, అడ్రస్ అండ్ లొకేషన్ కూడా నేను డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేసేసిన. అండ్ ఇంకోటి ఏంటంటే వీడియో మీద కార్నర్లో ఉంటుంది, ఆ నెంబర్కి మీకు ఇంకేమైనా ఇన్ఫర్మేషన్ కావాలన్నా లేకపోతే ఇంకేమైనా డౌట్స్ ఉంటే కూడా ఆ నెంబర్కి అయితే మీరు కాల్ చేసి అయితే మీ డౌట్స్కి క్లారిఫికేషన్ అయితే పొందొచ్చు. సో మేడం, ఇది ఎంబ్రాయిడరీ అంటే కొంచెం ఐడియా లేని వాళ్ళకు క్లారిటీ ఇచ్చేసాను. అసలు ఇది మిషన్ ఏంటి, అసలు దీంతో మనకి ఏం యూజ్ ఉంటుంది అన్నది. చాలా మందికి రియల్గా చెప్పాలంటే ఎంబ్రాయిడరీ ఏంటి అనేది కూడా చాలా మందికి ఐడియా లేదు. సో ఇది వచ్చేసి ఒక కంప్లీట్లీ రోబో ఎలా అయితే పనిచేస్తుందో అలా పనిచేసే మిషన్ అనమాట. ఇది కంప్లీట్లీ ఆటోమేటిక్. ఇంతకుముందు మగ్గం వర్క్ అని ప్రతి వర్క్ ఏదైనా కూడా మనకు హ్యాండ్ తోటి చేసేవాళ్ళు, మగ్గం వర్క్ అనేవాళ్ళు. సో ఇప్పుడు ఆ మగ్గం వర్క్ ఏదైతే ఉంటుందో ఆ మగ్గం వర్క్ వేసే మిషన్ అని చెప్పొచ్చు. ఇక్కడ మీరు చూసినట్లయితే, సో ఇక్కడ చూసినట్లయితే ఇది లోడింగ్ అండ్ బీడ్స్ లైక్ కుందన్, జరి. సో ఇవన్నీ కూడా మనకు మిషన్లోనే. ఈ కుందన్ ఒకటి స్టిక్ చేసేది మనం చేతితోటి గమ్ పెట్టి స్టిక్ చేసుకుంటాము, రిమైనింగ్ అంతా కూడా మనకు మిషన్లోనే వస్తుంది అనమాట. సో ఇది మగ్గం వర్క్ యాక్చువల్లీ. సో ఈ మగ్గం వర్క్ది మిషన్ అనమాట. ఇలా ఏ దాని మీదైనా కూడా వర్క్ అనేది వేసుకోవచ్చు. సపోజ్ బ్లౌజెస్, పంజాబీ డ్రెస్సెస్, కొన్ని నేను చేసిన శాంపుల్స్ కూడా ఉంటాయి, అవి కూడా చూపిస్తాను. వేటి మీద వర్క్ చేసుకోవచ్చు. మిషన్ ప్రైస్ వచ్చేసి మనకు 3 lakh నుంచి అప్ టు 6-10 lakhs వరకు కూడా ఉంటాయి. బట్ స్టార్టింగ్ మిడిల్గా బడ్జెట్ పెట్టుకోవాలనుకున్న వాళ్ళకు 3 to 5 వరకు ఎనఫ్ అనమాట. ఇలాంటి సింగిల్ హెడ్ ఇంట్లో పెట్టుకొని అండ్ దీనికి కోడింగ్, బీట్స్ ఇలాంటి డివైజెస్ యాడ్ చేసుకున్నాం అనుకుంటే ఇంకా దీనికి కొన్ని స్పెషల్ డివైజెస్ ఉంటాయి. ఇప్పుడు మాది ఎంహెచ్ ఏదైతే ఉంటుందో ఇది ఎంబ్రాయిడరీ కాకుండా ఎంహెచ్ మగ్గం వర్క్, అలా మేము కన్వర్ట్ చేస్తున్నాము దీన్ని నెక్స్ట్ లేటెస్ట్ టెక్నాలజీ తోటి. సో అది కూడా లాంచింగ్ అనేది ఉందన్నమాట. అయితే ఒక మెషిన్ కొనుక్కుంటే నార్మల్గా ఎంత ఎర్న్ చేయొచ్చు? వర్క్ ఉంటే మాత్రం డైలీ మినిమమ్ 2000 నుంచి 3000 వరకు సింపుల్ గా అంటే కూడా ఎర్న్ చేయొచ్చు. బిజినెస్ ఉండాలి, కస్టమర్ వస్తేనే అవుతుంది. ఖాళీ ఏదో నా దగ్గర డబ్బులు ఉన్నాయి కదా డైలీ 3000 వస్తుంది మిషన్ పెట్టుకొని చేస్తే మాత్రం రాదు. మార్కెటింగ్ చేసుకోవాలి, మన దగ్గర ఉందని నలుగురికి చెప్పుకోవాలి. అప్పుడు మనకి బిజినెస్ ఎప్పుడైతే స్టార్ట్ అవుతుందో అప్పుడు మనం డైలీ ఒక 2-3,000 చేసుకోవచ్చు. ఇంట్లో హౌస్ వైఫ్స్ కూడా దీన్ని ఈజీగా యూజ్ ఎవరైనా చేసుకోవచ్చు. కంఫర్ట్ ఏంటంటే మెయిన్ హౌస్ వైఫ్ కే. ఇది ఏంటంటే ఇప్పుడు చిన్నపిల్లలు ఉంటారు కాబట్టి వాళ్ళు బయటకు వెళ్ళి జాబ్స్ చేయాలన్నా చేయలేరు. సో పిల్లల్ని చూసుకునే వాళ్ళే ఎవరు ఉండరు కాబట్టి బయటకు వెళ్ళలేని పొజిషన్ కదా. అలాంటి వాళ్ళు ఏంటంటే ఇంట్లో వర్క్ చూసుకుంటూ పిల్లల్ని చూసుకుంటూ కూడా దీన్ని మేనేజ్ చేయొచ్చు. అండ్ ఇదేంటంటే జస్ట్ వన్స్ స్టార్ట్ చేశాక ఒక 1 minute డిజైన్ సెట్ చేసుకొని మనం స్టార్ట్ చేస్తే మనం ఇన్వాల్వ్ అవ్వాల్సిన అవసరం ఉండదు. ఇక్కడ ఆటోమేటిక్గా వర్క్ వేస్తుంది అనమాట. మన దగ్గర సర్వీసెస్ ఏ రకంగా ఉంటుంది? అండ్ ఇంకోటి, ఇక్కడ నార్మల్ హైదరాబాద్లో అయితే చాలా ఉన్నాయి ఎంబ్రాయిడరీ మిషన్స్ సెల్ చేయడం ఇంకా ఇలాంటి కంపెనీస్. బట్ మెయిన్లీ మన దగ్గరనే తీసుకోవడానికి రీజన్ ఏంది? 100% అండి, మెయిన్ ఇదే. యాజ్ ఏ లైక్ సేలర్గా కాకుండా యాజ్ ఎ కస్టమర్గా నేను ఆలోచిస్తాను అండి. కస్టమర్కి ఏమైతే రిక్వైర్మెంట్ ఉంటుంది, నేను ఎందుకంటే యాజ్ అ కస్టమర్గా ఏదైతే నాకు ప్రాబ్లమ్స్ వస్తున్నాయో దాని నుంచే నేను ఈ బిజినెస్లోకి వచ్చాను కాబట్టి ఇప్పటికీ నేను ఆ గ్రిప్ అనేది వదలట్లేదు. ఎందుకంటే ఎప్పుడెప్పుడు ఏమేమి అప్డేట్ కావాలి కస్టమర్కి, ఎలా ఉంటే నా దగ్గర తీసుకునే కస్టమర్ డిఫరెంట్గా ఉండాలి, అందరిలా కాదు. సో అది నేను ఆలోచిస్తాను. కస్టమర్ ఎలా అయితే మేము బిజినెస్ గ్రోత్ అవ్వాలనుకుంటామో ఆ గ్రోత్ అవ్వడానికి మేమేం చేయాలి, సో అది మా రెస్పాన్సిబిలిటీగా మేము ఫీల్ అవుతాం అనమాట. ఓకే. అండ్ మనం అంటే హైదరాబాద్లో కాకుండా ఇంకెక్కడన్నా ఇప్పుడు ఆదిలాబాద్ ఇలాంటి హైదరాబాద్ అనే కాదండి, మాది టోటల్ గా ఏపీ, తెలంగాణ, కర్ణాటక టోటల్ గా ఈ 3 states లోనే మిషన్స్ ఉన్నాయి. సర్వీస్ కూడా ప్రొవైడ్ చేస్తున్నాం, సర్వీస్ కూడా ఉంటుంది. సో నార్మల్గా అయితే ఇలా మనకు బ్లౌజ్ కూడా హెవీ వర్క్స్ అనేది కూడా వేసుకోవచ్చు అనమాట. ఇది ఎంబ్రాయిడరీ వస్తుంది. ఇది మగ్గం వర్క్ కొంచెం డిఫరెంట్. ఇప్పుడు మగ్గం వర్క్ది కూడా నేను చూపిస్తాను. నార్మల్ అయితే ఇలాంటి హెవీ డిజైన్స్ వేయాలంటే చాలా కాస్ట్ ఎక్కువ అవుతుంది మగ్గం వర్క్లో. సో దీంట్లో ఫాస్ట్ అవుతుంది, ఇన్ టైంలో కూడా మనం ఇవ్వగలుగుతాం అనమాట కస్టమర్స్కి. అండ్ అక్కడ చూసినట్లయితే వాల్ హ్యాంగింగ్స్కి అలా దేవుడి ఫొటోస్ కూడా మనము చేసుకోవచ్చు ఈ మిషన్స్లో. అండ్ అది వచ్చేసి కేజీఎఫ్ పిక్చర్, అలాంటి ఇమేజెస్ ఎవరివైనా కూడా ఒక ఫోటో ఇచ్చామంటే యా. సో అది టోటల్గా థ్రెడ్స్ తోటి వేసింది అనమాట. అది సింగిల్ 2 threads, ఇది కంప్లీట్లీ 15 threads తోటి ఆటోమేటిక్గా వేసేస్తుంది.
ఎక్సలెంట్ ఉంది ఇది. డిజైన్స్ వేస్తే. సో అలాంటి డిజైన్స్ అన్ని కూడా మనం వేసి గిఫ్ట్గా కూడా ప్రజెంటేషన్కి బాగా యూజ్ అవుతాయి అన్నమాట. సో మన దగ్గర మెటీరియల్స్ కూడా అవైలబుల్ ఉంటాయి మేడం? సో ఎస్ అండి, వీటికి సంబంధించిన కంప్లీట్ మెటీరియల్స్ కూడా మన దగ్గర అవైలబుల్ ఉంటాయి. అండ్ ఇది వచ్చేసి నేను డ్రెస్కి క్రాప్ టాప్కి వేసాను, ఇంకా దీన్ని స్టిచ్ చేయాలి, చేయలేదు. ఇది మనం వేసిందేనా? యా, ఇది వచ్చేసి కంప్లీట్లీ బీడ్స్ తోటి స్టిచ్ చేసింది అనమాట. ఇది నేను ఇలా క్రాప్ టాప్కి యూస్ చేసుకోవాలనేసి స్టిచ్ చేశాను. ఇది కాటన్, చాలా డెలికేటెడ్ క్లాత్ అనమాట. అయినా కూడా మనకు ఇక్కడ బీడ్ వర్క్, ఇదంతా బీడ్స్ వర్క్ ఇచ్చేసి కింద ఇది జస్ట్ ఎంబ్రాయిడరీ అనేది చేశాను అనమాట. సో ఇలా హెవీ ఇవి క్రాప్ టాప్స్కి వస్తాయి, డ్రెస్సెస్కి వస్తాయి, అండ్ బ్లౌజెస్కి కూడా వస్తాయి అనమాట. ఓన్లీ బ్లౌజెస్ అనే కాదు, దేనికైనా కూడా వేసుకొని మనం స్టిచ్చింగ్ అనేది చేసుకోవచ్చు. సో వర్క్ లేకుండా ఇలా ప్లెయిన్ క్లాత్ అయితే ఏది స్టిచ్ చేసుకున్నా మనకి లుక్ ఉండదు కదా, అదే ఈ వర్క్ చేసింది చూడండి ఎంత అట్రాక్టివ్గా ఉంటుంది. సో ఇలా మిర్రర్ వర్క్ కూడా మనకి మిషన్లోనే అవుతుంది అనమాట. సో ఇలా చాలా నీట్గా ఉంటుంది వర్క్, అసలు మనకి ఇది వాష్ చేసినా కూడా వర్క్ అనేది డిస్టర్బ్ అవ్వదు. సో ఇలాంటి హెవీ వర్క్స్ అన్నీ కూడా మనం మిషన్లోనే చేసేసుకోవచ్చు. కంప్లీట్గా మెటాలిక్ థ్రెడ్ తోటి బాగా డిజైన్ అనేది ఎంబోస్ చేసుకోవచ్చు. ఇది వచ్చేసి కోడింగ్ తోటి చేసిందనమాట, కోడింగ్ ప్లస్ బీట్స్. కింద వచ్చేసి బీట్స్ ఇచ్చాము, పైన అంతా కోడింగ్ అనమాట. సెల్ఫ్ కోడింగ్ ఇచ్చాను, సెల్ఫ్ కోడింగ్ తోటి అంటే మంచిగా రిఫ్లెక్ట్ అవుతుంది. ఇది నెక్ ఫ్రంట్ అనమాట. ఇంకా దీనికి స్టోన్ ఏం పెట్టలేదు, జస్ట్ యాస్టీజ్ ఇలాగే వేసింది ప్లెయిన్. సో ఈ మల్టీ నీడిల్లో ఏంటంటే సింగిల్ నీడిల్లో కూడా ఉంటుంది 1 lakh మిషన్స్. బట్ వాటిలో ఇలాంటి కంప్లీట్ జెరీ అనేది వేసుకోవడానికి రాదు. దీంట్లో కంప్లీట్లీ జెరీ వేసుకోవచ్చు, లుక్ కూడా చాలా నీట్గా ఉంటుంది అనమాట మనం. సో ఇది వచ్చేసి బ్లౌజ్. సో ఇలా హ్యాండ్, ఫ్రంట్, బ్యాక్ ఇలా అన్ని మనము బ్లౌజెస్కి వేసుకోవచ్చు. అండ్ డిజైన్ కూడా చాలా అట్రాక్టివ్గా ఉంటుంది అనమాట. సో ఇలా హెవీ ఫుల్ హ్యాండ్స్ కూడా మనం కస్టమర్కి చేసి ఇవ్వచ్చు. ఇవి మినిమం 1500 నుంచి 2000 వరకు ఛార్జ్ చేస్తారు ఒక కస్టమర్కి ఒక బ్లౌజ్కి. ఓకే, సో ఈజీగా మనం 2000 నుంచి 3000 అయితే ఏం చేసుకోవచ్చు. ఇలా మనము బ్రాండింగ్స్ కూడా చేసుకోవచ్చు. లైక్ చాలా రిసార్ట్స్, హోటల్స్, 5 స్టార్ ఉంటాయి కదా, ప్రతి చోట బ్రాండింగ్ అనేది చాలా ఇంపార్టెంట్. ఇప్పుడు కార్పొరేట్ కంపెనీస్, స్కూల్స్, మాదంటూ ఒక కంపెనీ ఉంది అని చెప్పుకోవడానికి కంపల్సరిగా వాళ్ళ నేమ్ అనేది వాళ్ళు ఇలా క్రియేట్ చేసుకుంటారు అనమాట. బ్రాండ్ అయితే తప్పకుండా ఉండాలి, లోగో దానికి. యా, బ్రాండింగ్ లైక్ టీ షర్ట్స్ కి కానీ దేనికైనా కానీ ఇలా బ్రాండింగ్ ఇది వచ్చేసి మనకి ఇవన్నీ తెలిసినవే, నైకీ అని, ఆదిదాస్ అని. సో ఇలా లెటర్స్ ఏదైనా కానీ వర్క్ చూసినట్లయితే మీకు చాలా నీట్ ఫినిషింగ్ అనేది తెలుస్తూనే ఉంది. ఇలాంటివి కూడా మనం చేసుకోవచ్చు అనమాట. లైక్ ఓన్లీ బ్లౌజెస్కే వర్క్ ఉంటుందా అలా అని కాకుండా ఇలా కూడా వర్క్ చేసుకోవచ్చు. దీంట్లో ఎన్ని రకాల మిషన్స్ ఉంటాయి? మన దగ్గర అయితే ఇక్కడ 4 to 5 ఏమో వాడుతున్నాయి కదా. యా అండి, ఇక్కడ కనిపించేది ఏంటంటే మీకు ఓన్లీ 4 మోడల్సే ఉన్నాయి. అది వచ్చేసి కంప్లీట్లీ చెన్నెలి మిషన్. ఓన్లీ ఈ ఎంబ్రాయిడరీ ఫీల్డ్లో వచ్చేసి మనకు మోడల్స్ని బట్టి ప్రైజెస్ ఉంటాయి, అండ్ దాంట్లో కూడా సైజెస్ని బట్టి కూడా. సో ఇలా 2 వేరియేషన్స్ ఉంటాయి, మోడల్స్ అండ్ వేరియేషన్స్, సైజెస్ అండ్ వేరియేషన్స్. వీటిని బేస్ చేసుకొని ఉంటుంది. స్టార్టింగ్ అయితే 1624. దీంట్లో ఏంటంటే ఇప్పుడు మనం చూసాం కదా హెవీ ఆల్ ఓవర్, అది 1 టైం వస్తుంది అనమాట. 1624, 2032, 2048 ఇవి 3 సైజెస్ అనేది అవైలబుల్ ఉంటాయి. దీంట్లో మళ్ళీ మోడల్స్ కూడా వేరు ఉంటాయి. ఒక కస్టమర్కి వాళ్ళ రిక్వైర్మెంట్ని బట్టి, వాళ్ళ బడ్జెట్ని బట్టి ఎలా కావాలంటే వాళ్ళు అలా డిసిషన్ అనేది తీసుకోవచ్చు. మిషన్స్ మాత్రం పెద్ద ఉన్నాయి, బట్ దీని పవర్ కన్సెప్షన్ ఎట్లుంటుంది అంటే ఎక్కువ వస్తుంది ఏమన్నా అని? అలా ఏముండదండి, ఇది ఇన్వర్టర్ తోటి కూడా రన్ అవుతుంది. ఇది 220 వోల్ట్ మాత్రమే ఉంటుంది అనమాట, చాలా లో కన్జంప్షన్. దీనికంటూ సపరేట్గా పవర్ బిల్ కూడా మనకి ఎక్స్ట్రా రాదు. సో ఇప్పుడు వచ్చేసి బీడ్స్ అండి. దీనిలో ఏంటంటే సేమ్ మనకు మగ్గ వర్క్లో ఏదైతే పూసలు వాడతారో అలాంటి పూసలు వాడి మనం డిజైన్స్ అనేది చేయడం జరుగుతుంది. సో ఇక్కడ చూసినట్లయితే మనకు ఏదైతే లోడింగ్ ఉంటుందో ఆ లోడింగ్, బీడ్స్, ఫుల్ ఫ్లెడ్జ్డ్గా జెరీ, సేమ్ చైన్ స్టిచ్, అది కూడా మనకు సేమ్ మగ్గం వర్క్ లుక్ కనిపించేలాగా ఈ మిషన్లో అనేది వస్తుంది మనకు సపరేట్గా. ఇప్పుడు అసలు ఇంకా ఎలాంటి మగ్గం వర్క్ అయినా కూడా మ్యాక్సిమం మనము ఈ మిషన్స్లో వేయడానికి 99% ఇప్పుడు ఆప్షన్స్ ఉన్నాయి. సో ఇక్కడ చూసినట్లయితే మీకు మగ్గం వర్క్, ఇది ఎంబ్రాయిడరీ అనేది ఎవరికీ తెలియదు. సో ఎంబ్రాయిడరీ కాస్త చేంజ్ అయిపోయి మగ్గం వర్క్లోకి కన్వర్ట్ అయిందని చెప్పొచ్చు. సో ఇప్పుడు ఈ ఎంహెచ్ బ్రాండ్లో వచ్చేసి మెయిన్ అది స్పెషలైజేషన్ అనేది మేము చేస్తున్నాం అనమాట, మగ్గం వర్క్ ఎంబ్రాయిడరీ మిషన్. సో మ్యామ్, మన వీడియో చూసి ఒక పర్సన్ వచ్చి నాకు ఇది కావాలి, మిషన్ కావాలంటే వాళ్ళకి ట్రైనింగ్ ఇంకా దానికి ఇంకా సపరేట్ ఛార్జెస్ ఏమైనా ఉంటాయి? అండ్ పంపించడానికి, డెలివర్ చేయడానికి ఏమన్నా
ప్రాసెస్ ఉంటుందా ఒకసారి చెప్పగలుగుతారా? ఎస్ అండి. చాలా మందికి ఏంటంటే కొద్దిగా చదువుకోలేదు కదా మేము, ఇది కంప్యూటర్ కదా మేము ఆపరేట్ చేస్తామా లేదని చాలా మందికి డౌట్స్ ఉంటాయి. అందుకని వాళ్ళు ఏమనుకుంటారంటే అమౌంట్ పెట్టుకొని ఫస్ట్ ట్రైనింగ్ తీసుకొని తీసుకోవాలని అనుకుంటారు. లైక్ టైలరింగ్ లాగా అయితే ఇది 6 months 1 year కోర్స్ అయితే అలా ఏమి ఉండదు. టోటల్గా ఆప్షన్స్ చాలా అంటే చాలా యూజర్ ఫ్రెండ్లీగా ఉంటుంది. టోటల్గా ఓవరాల్గా దీంట్లో 8 ఆప్షన్స్ మాత్రమే ఉంటాయి. మనం స్మార్ట్ ఫోన్లో వాట్సాప్ కాల్ ఎలా అయితే బటన్స్ ఉంటాయో ఇందులో కూడా టోటల్ ఆప్షన్స్ ఉంటాయి అన్నమాట. అవి ఒక్కటి కనుక గుర్తుకు పెట్టుకున్నట్లయితే ఈజీగా ఎవరైనా కూడా 1 dayలో నేర్చుకోవచ్చు. అండ్ ఇంకొకటి ఏంటంటే నేను చెప్పేది, ముందుగా ట్రైనింగ్ అడుగుతారు, అమౌంట్ పే చేస్తారు, ట్రైనింగ్ కూడా తీసుకుంటారు వాళ్ళు. అయితే ఏంటంటే మెషిన్స్ మారే కొద్దీ ఆపరేట్స్ కూడా మారుతాయి. దీంట్లో ఏంటంటే రెయిన్బో ఒకటి వస్తుంది, దాహు ఒకటి వస్తుంది, టాప్ విజ్డమ్ ఒకటి వస్తుంది. సో ఇలా కంప్యూటర్స్ మోడల్స్ మారే కొద్దీ ఆపరేటింగ్ అనేది కూడా మారుతుంది అనమాట. అయితే ఏంటంటే మీరు ట్రైనింగ్ తీసుకున్నంత మాత్రాన అది నో యూస్. ఇప్పుడు మిషన్ లేకపోతే వాళ్ళు మనీ అనేది ఎర్న్ చేయలేరు. అలాంటప్పుడు దానికి అమౌంట్ పెట్టి ట్రైనింగ్ తీసుకోవడం కూడా వేస్ట్ అని చెప్తాను నేనైతే. సో ఎందుకంటే మిషన్ కొనుక్కోవాలని వాళ్ళు బడ్జెట్ ఎప్పుడైతే రెడీ చేసుకొని మిషన్ కొనుక్కుంటారో 100% కంపెనీ ట్రైనింగ్ అనేది ఇచ్చినప్పుడు వాళ్ళు స్పెషల్గా ట్రైనింగ్ తీసుకోవాల్సిన అవసరం అయితే ఉండదు. అది కంపెనీనే ప్రొవైడ్ చేస్తుంది, మేమే ఇస్తాము. 100% వాళ్ళకి ట్రైనింగ్ అనేది పర్ఫెక్ట్గా వచ్చే వరకు దాంట్లో అయితే ఎలాంటి డౌట్ అవసరం లేదు. ట్రైనింగ్ మేము ప్రొవైడ్ చేస్తున్నాం, మనమే యా ఫ్రీ. అవును. ఓకే అండి, ఇది డెలివరీ గురించి డెలివరీ ఏంటంటే లోకల్ నియర్ బై ఉంటే ఏంటంటే మేము ఇస్తాము, లేదు లాంగ్ ఉంటే కస్టమర్దే ఉంటుంది. మ్యామ్ ఇవి సర్టిఫికేట్స్ ఇక్కడ మేముంటుంది కూడా? అవునండి, ఇది వచ్చేసి మనకు లాస్ట్ 22ది టైమ్స్ ఆఫ్ అవార్డు, బిజినెస్ టైమ్స్ ఆఫ్ అవార్డు మనకి వచ్చిందండి. సో ఈ ఎంహెచ్ బ్రాండ్కి వచ్చేసి కంప్లీట్లీ ISO సర్టిఫైడ్ ఉన్న బ్రాండ్ అనమాట ఇది ఎంహెచ్ అనేది. ఇది కూడా కంప్యూటర్ ఎంబ్రాయిడరీ మిషన్లో వేసిన డిజైనే. సో ఇలా ఏదైనా ఫోటో కూడా మనం వేసుకోవచ్చు. ఓకే, ఇవన్నీ సర్టిఫికేట్స్ మీకేనా? అవునండి.